హాయ్ యస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో మీకు సామ్సంగ్ 345 లీటర్స్ డబుల్ డోర్ ఫ్రాస్ట్ రెఫ్రిజిరేటర్ అన్బాక్సింగ్ అండ్ ఫీచర్స్ అండ్ నా రివ్యూ చెప్దాం అనుకుంటున్నాను. సో ఫస్ట్ ఆఫ్ ఆల్ ఈ ఫ్రిడ్జ్ అవుటర్ బాక్స్ మీద డైమెన్షన్స్, మ్యానుఫ్యాక్చరింగ్, దాని వెయిట్, కెపాసిటీస్ అన్నీ దీనిపైన మెన్షన్ చేశారు. ఇది ఒకటి చూపించి మీకు ఫ్రిడ్జ్ చూపిస్తాను. సో ఇది మోడల్ నెంబర్, కలర్ ఎలిగెంట్ ఐనాక్స్. సో ఎంఆర్పి అయితే 47,990 ఉంది. అయితే సేల్ అయితే లేదు, ప్రజెంట్ అయితే 36,000 అయితే చూపిస్తుంది. సేల్లో మనకి 32 దాకా రావచ్చేమో అనుకుంటున్నాను. సో డైమెన్షన్స్, మ్యానుఫ్యాక్చరింగ్ నవంబర్ 2022 మ్యానుఫ్యాక్చరింగ్. సో నేమ్ ఆఫ్ కమోడిటీ ఫ్రాస్ట్ ఫ్రీ 345 లీటర్స్. సో దీంట్లో కంటెంట్స్ ఏం లేదు, ఫ్రిడ్జ్, యూజర్ మాన్యువల్, వారంటీ కార్డ్ అంతే. So the dimensions in 60 centimeters into 67.5 into 1.71 meters. So then voltage, so toll free numbers, address idanతా మెన్షన్ చేసింది. సో ఇది 345 లీటర్స్ డైమెన్షన్స్ ఇవన్నీ. సో మీకు నెక్స్ట్ ఫ్రిడ్జ్ చూపిస్తాను. సో దీంట్లో కంటెంట్స్ ఏం రాలేదు, జస్ట్ వారంటీ కార్డు, యూజర్ మాన్యువల్ అంతే. బాక్స్ పైన కూడా మనకి ఏం కలరింగ్ లేదు, మొత్తం అంతా బ్లాక్ అండ్ వైట్ బాక్స్ అంతా, అన్ని సైడ్స్ అంతే వచ్చింది. సో కమింగ్ టు ఫ్రిడ్జ్ అవుటర్ లుక్ అయితే ఇలా ఉంటుంది. సో ఒకటే కలర్ టోటల్గా. సో ఇది యాక్చువల్గా ఒక వాషింగ్ మిషన్ పక్కన పెడితే కరెక్ట్గా డబల్ హైట్ ఉంటుంది. కరెక్ట్గా 7 kgs వాషింగ్ మిషన్ పక్కన పెడితే కరెక్ట్ డబల్. సో దీనిపైన మెన్షనింగ్స్ అంటే చూపిస్తాను మీకు. సో 3 స్టార్ ఇది. సో 212 యూనిట్స్ కాలుతుంది పర్ ఇయర్. సో అగైన్ ఇది లేబుల్ పీరియడ్ వచ్చేసి 1st Jan 2022, 31st December 2022. సో ఈ ఇయర్ మళ్ళీ దీంట్లో మోడల్ మారొచ్చు. ఇదైతే లాస్ట్ ఇయర్ మోడలే. సో గ్రాస్ వచ్చేసి 345 లీటర్స్, కానీ స్టోరేజ్ మాత్రం మనం లోపల ఉన్న స్టోరేజ్ వాల్యూ మాత్రం 321 లీటర్స్. సో వారంటీ వచ్చేసి 10 years వారంటీ ఆన్ ద కంప్రెసర్. ఫ్రిడ్జ్ మీద మాత్రం 1 year మాత్రమే, 10 years వారంటీ ఆన్ కంప్రెసర్ ఓన్లీ అని మెన్షన్ చేస్తుంటుంది. సో కంప్రెసర్ 10 years వారంటీ అంటే ఫ్రిడ్జ్ మొత్తం రాదు, ఓన్లీ కంప్రెసర్. మనకి ఏమైనా ఎక్స్టర్నల్ డ్యామేజ్, ఫిజికల్ డ్యామేజ్, అయినా యాక్సిడెంటల్ డ్యామేజ్ అయితే కవర్ అవ్వదు, ఓన్లీ కంప్రెసర్ మాత్రమే 10 years. సో 1 yearలో మిగతా డ్యామేజ్ ఏమైనా అవుతుంది, కానీ ఓన్లీ కంప్రెసర్ మాత్రం 10 years. సో ఈ మోడల్ వచ్చేసి డిజిటల్ ఇన్వర్టర్ మోడల్. సో ఇన్వర్టర్, మన ఇంట్లో ఇన్వర్టర్ ఉంటే కూడా మనకి రన్ అవుతుంది. స్టెబిలైజర్ అవసరం లేదు, స్టెబిలైజర్ ఫ్రీ ఆపరేషన్. కింద 21 years ఆఫ్ రిలయబిలిటీ అని రాశాడు. సో దీనికి వచ్చేసి ఈ మోడల్కి లాక్ అయితే లేదు, హ్యాండిల్స్ కూడా లేవు. హ్యాండిల్ వచ్చేసి మనకి డోర్ లోపలే ఉంటుంది, ఇన్బిల్ట్ డోర్లోనే. సో దీనికి ఇక్కడ కింద ఉంటుంది, పైదానికి పైన సేమ్ ప్లేస్లోనే ఉంటుంది. సో ఇక్కడ డిజిటల్ ఇన్వర్టర్ అండ్ మార్కింగ్ అయితే ఉంటుంది. సో రిఫ్లెక్షన్స్ అయితే బాగా నీట్గా కనిపిస్తాయి, మన ఇమేజెస్, సో మిర్రర్ లాగా, ఆల్మోస్ట్ కొంచెం సెమీ మిర్రర్ లాగా మన రిఫ్లెక్షన్స్ మనకు కనిపిస్తాయి దీనిపైన. అండ్ సైడ్ వ్యూ వచ్చేసి సో సైడ్ అయితే ఏం లేదు, జస్ట్ కింద ఒక వెంటిలేటర్ అయితే ఉంది, ఇక్కడ ఎయిర్ వెంటిలేటర్. సో మీకు లైట్ ఆన్ చేసి చూస్తాను. సో ఇక్కడ ఎయిర్ వెంటిలేటర్ అయితే ఉంది. ఓన్లీ 1 side ఒకటే ఉంది, 2 sides లేదు, ఓన్లీ రైట్ సైడ్ ఒకటే ఉంది, అటు సైడ్ అయితే లేదు. దీని లోపల మెస్ కూడా ఉందనుకుంటా, మేబీ ఇది బెల్లులు అలాంటివి వెళ్ళకుండా. అండ్ కమింగ్ టు బ్యాక్ వ్యూ, ఇలా మొత్తం అయితే ఇలా అల్యూమినియం కలర్తో మొత్తం క్లోజ్డ్ ఇది. సో కొన్ని మోడల్స్కి అయితే కింద కంప్రెసర్కి ఓపెన్ అయి ఉంటుంది, కానీ ఇదైతే దీనికి కూడా క్లోజ్ ఉంది.
సో ఇదైతే ఓపెన్ చేసుకోవచ్చు. కింద ఇక్కడ మనకు నట్స్ అయితే ఇచ్చాడు, కిందది ఓపెన్ చేసుకోవచ్చు. ఏదైనా మోటార్ కింద కంప్రెసర్ రిపేర్ అవుతాయి. సో ఇక్కడ ప్లగ్ పెట్టుకోవడానికి ఇచ్చాడు, ట్రాన్స్పోర్టేషన్ అప్పుడు ప్లగ్ పెట్టుకోవడానికి. సో దీనిపైన అది కూడా మెన్షన్ చేశాడు, ఓన్లీ ఫర్ టెక్నికల్ పర్పస్ మాత్రమే ఓపెన్ చేయాలి, డు నాట్ ఓపెన్ ద కవర్ అని. సో కింద సైడ్ ఇలా ఉంటే పై సైడ్ కూడా ఒకటి ఓపెన్ చేసుకుని అలా ఉంది. సో ఇక్కడ మెన్షనింగ్స్ ఉన్నాయి, దీని వోల్టేజ్ అదంతా స్పెసిఫికేషన్స్ అని మెన్షన్ చేశారు. సో ఇక్కడ 320 అని మెన్షన్ చేసింది. 345 ఫ్రిడ్జ్ అయితే 320 నెట్ వాల్యూమ్ కాబట్టి 320 అని మెన్షన్ చేసింది. ఇక్కడ కూడా ఓపెన్ చేసుకునేలా ఉంది, ఇక్కడ వైర్ ఇదంతా. ఇక్కడ కూడా డోంట్ ఓపెన్ అని ఉంది, కాజన్ ఇచ్చాడు. ఇటు సైడ్ అయితే మనకి ఏం లేదు, వెంట అయితే ఏం లేదు. సో అంతా ప్లెయిన్ మొత్తం. అండ్ కమింగ్ టు ఇక్కడ వచ్చేసి డిస్క్రిప్షన్స్ వచ్చేసి ఇక్కడ 5-in-1 కన్వర్టబుల్ అండి, ఇది ట్విన్ కూలింగ్ ప్లస్ ఇది. సో ఈ లెఫ్ట్ సైడ్ వచ్చేసి ఇవన్నీ ఫ్రీజర్కి అంటే టాప్ డోర్లో ఉండేటివి టెంపరేచర్స్, టాప్ డోర్ టెంపరేచర్స్. ఇది కింద వచ్చేసి రైట్ సైడ్ వచ్చేసి మన బాటమ్ ఫ్రిడ్జ్ టెంపరేచర్స్. అంటే పైది ఫ్రీజర్ వచ్చేసి -15 నుంచి -23 వరకు పెట్టుకోవచ్చు. కింద ఫ్రిడ్జ్ వచ్చేసి 7 degrees నుంచి 1 degree వరకు పెట్టుకోవచ్చు. ఇన్ కేస్ మనకు పై ఫ్రిడ్జ్ కూడా పై ఫ్రీజర్ కూడా ఫ్రిడ్జ్ లాగా మార్చుకోవాలనుకుంటే మార్చుకోవచ్చు. సో ఇక్కడ ఫ్రిడ్జ్ అనే ఆప్షన్ ఉంది, ఆఫ్ కూడా చేసుకోవచ్చు కంప్లీట్గా పై టాప్ ఫ్రిడ్జ్ మాత్రం. సో ఎలా అంటే ఇక్కడ ఫ్రీజర్ టు ఫ్రీజర్ కన్వర్టర్ ఉంది కదా, సో ఇది ప్రెస్ చేసి 3 seconds పట్టుకుంటే సో ఫ్రిడ్జ్గా అవుతుంది. సో ఫ్రిడ్జ్ మోడ్లో ఉన్నట్టు. ఇప్పుడు మళ్ళీ ప్రెస్ చేసి పట్టుకుంటే ఆఫ్ అయిపోతుంది, ఆఫ్ కూడా చేసుకోవచ్చు. లేదు మళ్ళీ ప్రెస్ చేసి పెట్టుకుంటే మళ్ళీ ఫ్రీజర్ అయిపోతుంది. సో ఈ బటన్ వచ్చేసి టెంపరేచర్స్ మార్చుకోవడానికి, ఇలా 21, 23, -15, -17, -19. అంటే -15 అంటే కూల్, -23 అంటే ఇంకా కూల్. ఇక్కడ నుంచి ఇంకా కూల్ పెరుగుతూ ఉంటుంది అనమాట, ఇలా కింద నుంచి పైకి. 7 degrees నుంచి 1 degree వరకు పెంచుతూ వచ్చు, అంటే కూలింగ్ ఎక్కువ అవుతుంది. ఇలా పైకి వెళ్ళే కొద్దీ కూలింగ్ ఎక్కువ అవుతుంది. సో మనం ఆఫ్ చేసుకోవచ్చు, ఫ్రిడ్జ్గా మార్చుకోవచ్చు, లేదంటే ఫ్రీజర్గా మార్చుకోవచ్చు విత్ 5 temperatures. అందుకే 5-in-1 కన్వర్టర్. అంటే 5 temperatures ఫ్రీజర్లో ఉంటాయి, 5 temperatures ఫ్రిడ్జ్లో కూడా ఉంటాయి. సో మీకు ఓపెన్ చేసి చూస్తాను ఇప్పుడు. సో ఫస్ట్ టాప్ ఫ్రిడ్జ్ చూస్తాను. సో టాప్ ఫ్రిడ్జ్లో మనకి ఇక్కడ లైట్ అయితే లేదు, సో మన రూమ్ లైట్లోనే మనం చూసుకోవాలి. సో ఓపెన్ చేయగానే రైట్ సైడ్ 2 racks అయితే ఉంటాయి, మన బాటిల్స్ కానీ ఇలా బాక్సెస్ కానీ పెట్టుకోవడానికి 2 ఉంటాయి. సో లోపలైతే ఒకటి ఐస్ మేకర్ అయితే ఉంది, మూవబుల్ ఐస్ మేకర్. సో మనం అక్కడ పైన ఫిల్ చేసుకోవచ్చు. మనం ఇన్ కేసు ఇలా తిప్పేసుకుంటే మనకు లోపల పడిపోతాయి. సో ఇలా మనకి ఇది ఓపెన్ చేసుకోవచ్చు ఇలా. సో దీని లోపల మనకు ఐస్ పడిపోతుంది ఒకవేళ ఇన్ కేసు ఐస్ వాడుకుంటే. సో ఇలా 2 ఉంటాయి, 2 trays. సో ఇలా ఓపెన్ చేసుకొని మనం దీంట్లో ఐస్ ఫిల్ చేసుకొని మళ్ళీ ఇలా పెట్టేసుకొని, సో ఇన్ కేసు ఐస్ కావాలనుకున్నప్పుడు జస్ట్ ఇలా ట్విస్ట్ చేస్తే మన కింద ట్రేలో ఐస్ పీసెస్ పడిపోతాయి, ఐస్ క్యూబ్స్. మనం అలాగే ఉంచుకోవచ్చు, అలాగే ఉంచుకునే దీంట్లో అలాగే ఉంటే మనం బయటికి తీసుకోవచ్చు. సో పైన ట్విన్ కూలింగ్ అయితే మెన్షన్ చేస్తుంది, ట్విన్ కూలింగ్ ప్లస్ అండి ఇది. సో పైన ఫ్యాన్ వెంటిలేషన్స్, పైన కూల్ ఎయిర్ ఉంది, కిందికి కూడా వెళ్ళడానికి ఇక్కడ కూడా వెంట్ ఉంది. సో పై ఫ్రిడ్జ్కి కింద ఫ్రీజర్కి కూలింగ్ వెళ్ళడానికి ఇక్కడ కూడా ఉంది ఒకటి. సో ఇది పై ఫ్రిడ్జ్ వితౌట్ లైట్. సో కింద దాంట్లో అయితే లైట్ ఉంది. కింద దాంట్లో మెన్షన్. సో కింద దాంట్లో చూస్తే మనకి రైట్ సైడ్ వచ్చేసి మనకి కింద అయితే బాటిల్ గార్డ్ అయితే లేదు, ఓన్లీ ఒక బాటిల్ గార్డ్, ఎగ్ ట్రేలో 2 trays ఉన్నాయి. ఎగ్ ట్రేస్ ఒక్కొక్క ట్రేలో 8 pieces, 8 eggs పడతాయి. సో టోటల్ 16 eggs. ఇది ఎగ్ ట్రేగా వాడుకోవచ్చు, లేదంటే ఏదైనా బాక్సెస్ పెట్టుకొని కూడా వాడుకోవచ్చు. పైన ఒకటి బాక్సెస్ ఏదైనా పెట్టుకోవచ్చు. సో ఇక్కడ కింద చూసేసరికి మనకి ఈ వెజిటేబుల్ బాక్స్ అనేది చాలా పెద్దగా ఇచ్చాడు.
సో ఇది పెద్దగా ఇవ్వడం వల్ల మనకి కింద బాటిల్ ట్రే తీసేసాడు. సో ఇక్కడ దీని ర్యాక్స్ వచ్చేసి మనం ఇట్లా డ్రాగ్ చేసుకోవచ్చు, బట్ ఇక్కడ టేప్స్ అయితే ఉన్నాయి, తీసేసుకుంటే మనం డ్రాగ్ ఇట్లా లాగొచ్చు. సో మొత్తం టోటల్గా 1 2 3 4 ట్రేస్ అయితే ఉన్నాయి కింద. పైన అప్పర్ ఫ్రిడ్జ్లో 2 ట్రేస్ ఉంటాయి. అండ్ కొన్ని దీనికంటే చిన్న మోడల్ ఫ్రిడ్జెస్లో మాత్రం ఇక్కడ కూల్ ప్యాడ్ అయితే ఉంటుంది. ఇక్కడ కూల్ ప్యాడ్ అయితే దీంట్లో లేదు. 325 లీటర్స్లో కానీ 345 లీటర్స్లో కానీ లేదు ఇక్కడ కూల్ ప్యాడ్. జస్ట్ నార్మల్ ప్లాస్టిక్ ట్రైనే ఇచ్చాడు. సో కొన్నిటికి కర్డ్ మాస్టర్ అని ఉంటుంది. సో దీంట్లో అయితే కర్డ్ మాస్టర్ అయితే లేదు. ఓన్లీ మూవబుల్ ఐస్ మేకర్ ఒకటే, ఐస్ బాక్స్ ఒకటే ఉంది. అండ్ ఇది దీంట్లో ఉన్న ఫీచర్స్. అండ్ ఓవరాల్గా ఇది హైట్ వచ్చేసి 1.75 మీటర్స్ అయితే ఉందనుకుంటున్నాను విత్ స్టాండ్ అయితే. ఆల్మోస్ట్ 175 మీటర్స్ కంటే ఎక్కువనే ఉంటుంది. ఇది నా హైట్ కంటే చాలా హైట్లోనే ఉంది. సో ఇది 2022 మోడల్ వరకు ఇదే. 2023లో మేబీ న్యూ మోడల్ రావచ్చు. సో సౌండ్ అయితే ఏం లేదు, సైలెంట్గానే ఉంది ఫ్రిడ్జ్. కూలింగ్ చాలా బాగుంది. కరెంట్ బిల్ ఎలా వస్తుందో చూడాలి మరి. సో నాకైతే ఇక్కడ చిన్న డెంట్ అయితే వచ్చింది. సో ట్రాన్స్పోర్ట్లో చిన్నగా ఉండొచ్చు, ఒకవేళ పెద్దగా ఉంటే మనం రిటర్న్ పంపించేయచ్చు. సో నాకైతే చిన్నగానే వచ్చింది, కానీ నేనైతే అడ్జస్ట్ అయిపోయాను దీంతో. సో ఇక్కడంతా మొత్తం ఐరన్ బాడీ. మన అల్మేరా ఎలా ఉంటుందో సేమ్ అలా యాజ్ ఇట్ ఈస్గానే ఉంది, అలాగే అల్మారాలను చూసినట్టే ఉంది ఇంకా. సో ఒకవేళ మీరు 4 to 4 మెంబర్స్ అలా 4 to 5 మెంబర్స్ అలా ఉంటే ఈ ఫ్రిడ్జ్ అయితే చాలా బాగుంటుంది, స్పేషియస్గా. అండ్ ఈ మోడల్ అయితే చాలా బాగుంది. నేనైతే సెర్చ్ చేసి తీసుకున్నాను. సేల్లో అయితే ఇంకా మీకు తక్కువగా రావచ్చు. సో ఇది ఫ్రెండ్స్ సామ్సంగ్ 345 లీటర్స్ రివ్యూ అండ్ ఫ్రిడ్జ్ ఫీచర్స్ అన్నీ. సో మీకు నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ సో మచ్.